มีอัฐบริขาร จะมีผ้าหยังมาหื้อบวช คือพระพุทธเจ้าเปิ้นบวชหื้อเอง ยังบ่ได้ใจ๊ก๋านสวดญัตติ ยังบ่ได้ใจ๊ก๋านขานนาคเตื้อ ถ้าว่าใผจะบวชก็พระพุทธเจ้าเปิ้นก็เลยบวชว่า เธอจงเป็นภิกษุมาเถิด เนี่ย ก็จะมีอัฐบริขารลอยจากบนฟ้าปู้น ลอยจากนภาอากาศปู้น เปลี่ยนเพศเลย บ่ต้องโกนผม ด้วยอานุภาพแห่งพระพุทธเจ้า บ่ต้องได้โกนผมละ ผมจะหมดลึง หัวจะหมดลึงอะ บ่ต้องโกนละ ตึงผมตึงหนวดเนี่ยจะเปลี่ยนไปเลย แค่ว่าเธอจงเป็นภิกษุมาเถิดนะ หัวหมดม่วงก้ง ศรัทธาญาติโยม หัวหมดม่วงก้ง ผ้าครัวนั้นจะมาโดยลอยนภาอากาศ ก็บวชได้ ตุ๊เจ้าตังหลายก็มาเถิงตี้วัดป่าไผ่นั้น พระพุทธเจ้าเปิ้นก็เลยแสดงโอวาทปาติโมกข์อันเป๋นหัวใจ๋สำคัญของพุทธศาสนา โปรดตุ๊เจ้าตังหลาย เปิ้นฮ้องว่าวันแห่งพระธรรม แสดงโอวาทปาติโมกข์ ณ วัดป่าไผ่นั้น ฉะนั้นศรัทธาญาติโยม เนื่องด้วยวันมาฆบูชาตี้จะมาเถิงนี้ ท่านตังหลาย ก็ขอเจิญอาตมาภาพ ขอเจิญจวนคณะศรัทธาญาติโยม ได้ไปฮ่วมกั๋นทำบุญตักบาตร ใส่บาตรญาติปก ได้ไปเวียนเตียน ในวันนั้น จะเวียนเตียนรอบโบสถ์ จะเวียนเตียนรอบพระวิหาร วันนั้นเฮาก็จะมีก๋านเวียนเตียน มีก๋านเวียนเตียนสวดอิติปิโสสามรอบ สวดอิติปิโส สวดพุทธคุณสามรอบ แต่ละวัดแต่ละวาเนาะ อันนี้ก็แล้วแต่จารีตฮีตฮอยของวัดใดเนาะ ตี้เปิ้นจะสรรเสริญ เปิ้นจะมีก๋านเข้าเฝ้าพุทธเจ้า โดยก๋านเวียนเตียนไหว้พระสวดมนต์เวียนเตียนในวันนั้น เจิญจวนคณะศรัทธาญาติโยมเน่อ ต๋อนเจ๊าก็ไปทำบุญตักบาตร บางตี้เปิ้นก็จะมีก๋านฟังเตสน์ บางตี้เปิ้นก็จะมีก๋านฟังเตสน์ฟังธรรม บางตี้เปิ้นก็ค่ำมา เปิ้นก็จะมีก๋านสวดมนต์ไหว้พระ เวียนเตียนสามรอบ เวียนเตียนรอบโบสถ์ เวียนเตียนรอบพระธาตุ นะ เจิญจวนน้อมเจิญเจริญปอนเน่อ ศรัทธาญาติโยมก็ไปฮ่วมกั๋นหลายๆ แต่ละวัดแต่ละวา แต่ละบ้านแต่ละจอง วัดใผวัดมันใส่บาตรญาติปกกั๋น ฟังเตสน์ฟังธรรม ค่ำมาก็ปาละเอกละอ่อน ปาลูกปาหลานไปเวียนเตียนกั๋น ในวัดของท่านเนาะ เดือน 6 เป็งนี่นะ วันมาฆบูชานี่นะ แล้วก็เจิญจวนคณะศรัทธาญาติโยม อันนี้ก็เป๋นประเพณีปื๊นเมือง ตี้สืบๆ กั๋นมา ก็คือก๋านกิ๋นผักขี้เหล็ก เปิ้นบอกว่า เตวดาจะเอายาปฏิชีวนะ มาใส่ไว้ตี้ต้นผักขี้เหล็ก ในเตี้ยงคืนของวันเดือนเป็งนั้น แล้วก็หื้อศรัทธาญาติโยมลุกเจ๊ามา ก็ไปเก็บเอาผักขี้เหล็กนะ ไปเด็ดเอาผักขี้เหล็กนะมากิ๋น ญาติโยมจะกิ๋นบ่ดายกา จะกับต๋ำบ่าม่วง กับต๋ำน้ำพริก หรือว่าจะเอายำกา เอาแก๋งใส่ภาพยนตร์ก็ได้เน่อ แก๋งใส่ภาพยนตร์ก็ได้ ไอ้อย่างเป๋นภาพยนตร์ท่านอาจ๋ารย์ ก็แก๋งใส่หนังอะ โอ๊ย หนังก็ภาพยนตร์น่ะ เนาะ แก๋งอุจจาระเหล็กใส่ภาพยนตร์เนี่ย แต่เป๋นว่าแก๋งผักขี้เหล็กใส่หนัง จะแก๋งอย่างใดก็ได้ หรือว่าท่านบ่มัก ไปลอดต้นมัน เปิ้นว่าอี้นะ อันนี้อาตมาภาพก็บ่ใจ้ว่ามีความฮู้ด้านนี้ แต่บรรพบุรุษครูบาอาจ๋ารย์ ผู้เฒ่าผู้แก่เปิ้นบอกไว้อย่างอั้น อาตมาก็เอามาเสนออย่างอั้น แต่ว่าใผจะเจื้อหรือบ่เจื้อนะ อาตมาก็บ่สามารถจะว่า เออ เจื้อเฮาเต๊อะ เออ กำเฮานะ บ่ใจ้ บ่ใจ้เป๋นกำของอาตมา แต่เป๋นกำตี้ผู้เฒ่าผู้แก่บรรพบุรุษครูบาอาจ๋ารย์ เปิ้นบอกมาตั้งหลายเจ้นอายุคนละ เปิ้นบอกไว้ อาตมาก็เอามาบอกคือกับศรัทธาญาติโยม สะพ่องนี่เก็บไว้ เอาใส่ตู้เย็นไว้ เอาไว้กิ๋น เอาไว้ไปกิ๋นวันเดือนเป็งปู้น อันนี้บ่ใจ้ มันจะบ่ได้ยา เออ ถามว่าเฮากิ๋นว่า เฮาเก็บมาไว้บ่ได้กา แล้วเฮาก็กิ๋นวันนั้น ก็มันก็ไปมีความหมาย มันก็กิ๋นผักลวกธรรมดา กิ๋นผักขี้เหล็กธรรมดาเต้านั้นกา มันบ่ใจ้ยา ถ้าจะหื้อยาเป๋นยานั้นน่ะ ก็คือไปเก็บวันเดือนเป็งนั้นเต้าอั้น เออ ไปเก็บวันเดือนเป็งนั้นเต้าอั้น ถ้าไปเก็บล่วงหน้า มันบ่ใจ้ยา เออ ก็ถามว่ามันกิ๋นบ่ได้กา ก็ได้นะ ก็คือกิ๋นได้ แต่มันบ่ได้ตั๋วยา ก็มันก็คือกิ๋นผักนึ่ง กิ๋นผักลวก กิ๋นผักอย่างธรรมดานะ ถ้าอั้นนะ เออ อาตมาก็มาอู้หื้อศรัทธาญาติโยมอย่างอี้เนาะ ฉะนั้นบางพ่องหัวใสละเก็บไว้ก่อน เณรลักษณ์เปิ้นหื้อเอากิ๋น เอาจื้ออาตมาไปออกกั๋นต่างหากว่า เออ เณรลักษณ์นะบอก เปิ้นเอาไปกิ๋นวันเดือนเป็งปู้นเนี่ย แล้วไปเก็บไว้ก่อน เอาใส่ตู้เย็นไว้ บ่หื้อลูกหื้อหลานกิ๋น มันบ่มีความหมาย ญาติโยมจะต้องเก็บในวันนั้นเต้าอั้น ถ้าเก็บในวันนั้น มันจะเป๋นยา นะ อาตมาบอกเต๊อะนะ วันนั้นอาตมาก็ต้องขอโต้ษแตนโยมเน่อ เออ อาตมาบอกว่าก๋านฝังเกือ อาตมาบอกมาตั้งแต่เมื่อใดเมื่อเบา บอกว่าเดือน 6 ออก 1 ค่ำ หื้อฝังเกือ เออ ญาติโยมเหย ปรากฏว่าเดือน 6 ออก 6 ค่ำแล้วโทรหาอาตมา ลืมไป ขอบอกคือกำ อาตมาบอก โอ้ อันนี้บ่บอก ปี๋หน้าก่อนจะบอก อาตมาบอกแล้วบอกแถม ศรัทธาญาติโยม อาตมาบอกว่าเดือน 6 ออกค่ำเน่อ เดือน 6 ออกค่ำเน่อ หื้อฝังเกือ แต่ญาติโยมบ่ได้ฟังอาตมา พอว่าบ่ได้ฟังแล้วเอาเข้า กึ๊ดใจ๋ได้แหละ เออ โทรหาอาตมา ได้ 5-6 วันละ อาตมา เออ ปี๋หน้าก่อนอาตมาจะบอก ปี๋นี้อาตมาบ่บอก ปี๋หน้าปู้นนะ เออ ขอสุมาเน่อ จะไปว่าอาตมา โห อั้นล้ำเหลือ ก็บ่อั้นล้ำเหลือจะใด อาตมาบอกแต๊บอกว่า บอกจะว่า ปากจะฉีกเผียวเก๊าหู ว่าญาติโยมหังบ่ฟังอะ บอกว่าเดือน 6 ออกค่ำเน่อ บอกจ๋นปอว่าปากปอจะฉีกเผียวเก๊าหูว่า ก็บ่มีใผฟัง แล้วปันอี้มากึ๊ดใจ๋ได้ มาขออาตมาว่าจะฝังเกือ โอ้ มันมีความหมายละ บ่บอก ปี๋หน้าปู้นก็เยียะ อันนี้ก็งานตี้สำคัญนะ งานตี้สำคัญตี้เฮาสืบๆ กั๋นมาเนาะ ศรัทธาญาติโยม อันนี้ก็อาตมาก็บอกคือศรัทธาญาติโยมว่า เนี่ย เถิงเดือน 6 เป็ง ปี๋นี้มันจะตรงกับวันมาฆปู๋จา ก็เจิญจวนคณะศรัทธาญาติโยมเน่อ ปี๋นี้ก็เปิ้นจะทำบุญส่วนภายในนะ ปี๋นี้เปิ้นจะทำบุญประเพณีก็มีอยู่ อย่างวัดบ้านปาง วัดป่ารกฟ้า วัดห้วยกาน วัดดงเหนือ วัดสิริมังคลาจารย์ วัดไหนพ่องเนี่ยฮะ เดือน 6 เป็งนี่ หลายวัดนะ ตี้เปิ้นจะมีงานประเพณีส่งน้ำพระธาตุ อ่ะ เจิญจวนคณะศรัทธาญาติโยมเน่อ ใก้ไหนไปหั้นเน่อ ศรัทธาญาติโยมใก้ไหนไปหั้น ปี๋นี้นะ ก็เนี่ยกะ ดอยหล่อเฮาเนี่ยกะ วัดสิริมังคลาจารย์ เปิ้นก็มีวันเดือนหกเป็งเนี่ย เนี่ย ใก้ๆ เฮาเนี่ย ใก้ๆ ปากตางเจริญเฮาเนี่ย อ่ะ นี่ก็เจิญจวนคณะศรัทธาญาติโยมเน่อ บ้านปาง เอ๊ะ ตังบ้านปางกับตังลี้ ก็บ่ฮู้เน่อ อ๋อ ป้อแก่นศักดิ์ ส.นรสิงห์ไง อันเนี้ยศรัทธาญาติโยมก็จะไปลืมเน่อ และตี้สำคัญวันพรุ่งนี้ วันพูกนี้เฮามีนัดกั๋น เออ นั่นกะ วันพูกนี้ก็เจิญจวนคณะศรัทธาญาติโยม เฮาจะยกคาราวาน เฮาจะพลังศรัทธาญาติโยม พลังบุญ พลังกุศล พลังบุญ เฮาจะไปตี้วัดต้งโป่ง บ่ใจ้ต้งโป่งเหล่ายาวบ้านโฮ่งนะ เออ ศรัทธาญาติโยมสะพ่องก็อย่าไปเต๋มวัดต้งโป่ง ตุ๊ปี้เค ตุ๊ปี้โอมจะด่าหัวเฮา บอกหยังบ่บอกเปิ้นนั้น บอกคือเปิ้นมาอย่างนี้ ตุ๊ปี้โอม ตุ๊ปี้โอมแล้วก็ต้านตุ๊ปี้เคจะด่าหัวเฮา วันพูกนี้เฮาจะปากั๋นไปตี้วัดต้งโป่ง อำเภอเมืองปาน จังหวัดลำปาง เออ บ่ใจ้ต้งโป่งเหล่ายาวนี่นะ เออ เฮาต้องบอกกั๋นก่อน ฮ้องดีบ่ดีพูก ปะทไปเต๋มวัดต้งโป่งก็ยุ่งแล้วเนาะ เออ ว่าตี้เฮาจะไปกั๋นวันพูกนี้นะ ก็คือวัดต้งโป่ง อำเภอเมืองปาน จังหวัดลำปาง ตี้หลวงลุงชัยวัฒน์ หรือว่าตุ๊ลุงยองไปปู๊นนะ ครูบาอาจ๋ารย์ อาตมา ป้อครูเก๊า ป้อครูเหง้า อาตมาไปปู๊นละ เปิ้นไปก่อนละ หลวงลุงไปก่อนละ แล้วก็บ่าเดี่ยวนี้ต้านอาจ๋ารย์ ต้านบิ๊กบอสของเฮาก็มีปู๊นละ เปิ้นไปส่งหลวงลุง แล้วก็เปิ้นจะอยู่หั้นสักบึกสักเมื่อเอกะ เปื้อว่าเกยเส้นตาง ชำนาญเส้นตางเนี่ย กำผ่อว่า เออ เส้นนี้กา เส้นนี้เฮามานี่ เฮามานี่ เออ แล้ววันพูกเปิ้นก็จะยกคาราวาน วันพูกเปิ้นก็ยกคาราวานศรัทธาพลังบุญพลังประชาชน ปากั๋นไหล เออ ปากั๋นไหลวะ ปากั๋นไหลหลั่งกั๋นไปตี้วัดต้งโป่ง อำเภอเมืองปาน จังหวัดลำปาง วันพูกเขาก็ไปปะกั๋นเน่อ ได้ยินว่าน้องเบี้ยวก็จะไปวันพูก น้องเบี้ยว ถ้าไปก็ส่งเสียงเน่อ น้องเบี้ยวเน่อ เฮาบ่หันกั๋นนะ ส่งเสียงเน่อ แล้วก็ญาติโยมหลายต้าน วันพูกเจเจก็จะไป วันพูกเจเจก็จะไป เจิญจวนคณะศรัทธาญาติโยมเน่อ ปากตางเจริญก็หลายอยู่ ตังวัดอาตมาก็ วัดอาตมาก็ ถ้าอู้ไปแล้วก็รถสามคัน แม่ปานีตี้บ้านบนนี่ก็ไปอ่ะ อันน่ะ แม่ปานีเถียงหมู เถียงหมูเมื่อก่อนอะ อ่ะ เจิญจวนคณะศรัทธาญาติโยมวันพูกไปปะกั๋นเน่อ พูกไปปะกั๋นนะ ตี้วัดต้งโป่ง อำเภอเมืองปาน จังหวัดลำปาง วัดของต้านอาจ๋ารย์สมชาติ ตี้เปิ้นเตียวไปปู๊นน่ะ เตียวจากลำปางไปสุราษฎร์ธานีปู๊นน่ะ เออ ไป เออ แม่นน่ะกะ เตียวจากลำปางไปสุราษฎร์ธานีปู๊น เปิ้นเตียวนะ เจเจอย่าเอาอย่างเปิ้นก็ได้เนาะ เจเจ เตียวก็ได้เหรอ เตียว เอาก็ได้เนาะ เตียววันสันเวียงอะ เปิ้นก็จะเอาอะ อันเตียวต๋ามนี้มันหน่อมแหนม ต้านอาจ๋ารย์สมชาติว่าเตียวต๋ามนี้หน่อมแหนม ต้องเตียวไปอย่างผมนี่ ไปไหนปู๊นน่ะ ปากใต้ปู๊น สุราษฎร์ธานีปู๊น เนาะ โอ้ อันนี้ก๋องบุญ คาราวานของเปิ้นนั้น แป๋ว่า อันนี้เปิ้นไปด้วยบุญ เดี๋ยวนี้ 3 โมง 37 แล้วครับ ถ้าเฮาบ่มั่นคงแต๊ๆ นี่จะไปบ่ลุกเนาะ ศรัทธาญาติโยม เตียวนี่เนาะ ขนาดเฮาไปรถเฮายังปู๊นน่ะ 2-3 ชั่วโมงปะ วันพูกนี่นะ แต่ว่าจะกี่ชั่วโมงก็จ้าง ศรัทธาญาติโยมก็จะปากั๋นไป เจิญจวนเน่อ วัดต้งโป่งเน่อ เอาละ ศรัทธาญาติโยม ต๋อนนี้บ่าย 3 โมง 38 นาที อาตมาภาพจะวางสายผ่อเน่อ บัดเดี๋ยวนี้ 3 โมง 37 อยู่ครับ อาตมาภาพจะวางสาย หื้อศรัทธาญาติโยมได้โทรเข้ามาช่วงแรก และช่วงตี้สองนี่อาตมาจะเตสน์ธรรม ช่วงตี้สองนี่อาตมาจะเตสน์ธรรม ช่วงแรกนี่เอาใผจะโทรเข้ามา 089-214-0135 เอาใผจะโทรเข้ามา ลองโทรเข้ามาเน่อวันนี้นะ โอ้ เปิ้นแน่ละแต๊ อาจจะเจว่าผู้หญิงหรือผู้ชาย ผู้หญิงเนาะ ตลอดเนาะ เจริญปอน ไหว้สาเจ้า ท่านอาจารย์เณรลักษณ์ แม่พลอยนะ แม่พลอย แม่พลอย เจ้า วันนี้มาสายแรกเน่อแม่พลอยนี่นะ ฟังชัดเจนดีเจ้า ชัดเจนเนาะ เจ้า เจ้า ว่า ฮะ เจ้า ฝากอันคือเติงหาร อันฝากสวัสดีน้องเจเจตวยอะค่ะ ฝากสวัสดีน้องเจเจเนาะ ขอบคุณ เจ้า แม่พลอยนักๆ นะครับ ครับผม ขอบคุณหลายๆ ขอบคุณอะ บ่มีอะหยังหื้อเน่อ เออ ไหว้สา ไหว้สาเจ้าท่านอาจารย์เณรลักษณ์ ครับ ขอบคุณแม่พลอยเน่อ เจ้า แม่พลอยฟังต๋อนแรกเลย ต๋อนแรกเนาะ ฟังคลื่นอะหยัง เจ้า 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 คลื่นน้ำบ่อซาวานั่นไง คลื่นอันอำเภอฝาง คลื่นอันวัดน้ำบ่อซาวาเจ้า นะ มันตึงมีคลื่นนั้นเนาะ นะ คลื่นเดียวเนี่ยเจ้า คลื่นเดียวเนาะ อ้าว ขอบคุณแม่พลอย เจ้า ขอบคุณ ไหว้สาเจ้า ขอบคุณแม่พลอย แม่พลอยบ้านสีถ้อย อำเภอฝาง เนี่ย เปิ้นโทรมาสายแรกเลยนะ สุมา แม่พลอยวางสายหื้อกำ แม่พลอยวางสายหื้อกำ ขอบคุณ เจริญปอน ไหว้สาเจ้าลูกเณร แม่สีทอน โทรติดกั๋นมาเลยแต๊ เจ้า ก็แม่สีทอนอยู่แม่ของเนี่ย แม่ของนี่หยา ก็มาดูแลแม่อะ แม่เป๋นคนไข้ติดเตียงเหรอ เอ้ย เอ้ย นาถาปิตุอุปถานัง เออ อุปถัมภ์ เลย อุปถาก เปิ้นน่ะลูกเณร อันน่ะ เปิ้นก็จวนนะ อุ๊ย เสียดายขนาด เสียดายขนาด อุ๊ย ได้ขนาด ไว้คราวหน้าก็ลองว่าได้ไปได้ปะ น่ากะ น่ากะ ไหว้สา เอาไหว้เอาบุญฮะเน่อ เจ้า วันพูกเปิ้นจะถ่ายทอดนะ อนุโมทนาสาธุตวยเน่อ ครับ ลูกเณร วันพูกเปิ้นจะถ่ายทอดนะ ขอให้เดินทางโดยปลอดภัย ตึงไปตึงปิ๊กเน่อ อ้าว ขอบคุณแม่สีทอน เจ้า สาธุ ขอบคุณ เจ้า ขอบคุณ แม่ เจ้า สี โอ้ เปิ้นมานี่ แม่ของนี่ แม่สีทอนเปรมจิต ขึ้นลุงโดม แม่ของสัปปะตองนี่บ่ได้หรอ เจริญปอน ไหว้สาเจ้าลูกเณร แม่จันมาแล้ว เจ้า พรุ่งนี้เจอกั๋นเนาะ พรุ่งนี้ปะกั๋นนะ เจ้า โอ้ วันพรุ่งนี้ก็ไปปะกั๋นแหม ก็ม่วนอกม่วนใจ๋นะ ก๋องบุญก๋องกุศลเฮานี่นะ แม่จันเนาะ ขึ้นสีขาวอะเนาะ ไปกะ ไปกะ ขึ้นสีขาวเป๋นหนึ่งเดียวอะนะ หนึ่งเดียวนะ ยอมฮับในน้ำใจ๋ โดยเฉพาะแม่จันนี่นะ มันเลี้ยงแก่บุญครับ เจ้า สวัสดีเจเจ พรุ่งนี้เจอกั๋น พรุ่งนี้เจอกั๋น วันพุธแม่เลี้ยงแก่บุญจะนั่งรถไถไปครับ นั่งรถอันป้อบุญรวยกะหา ป้อบุญรวยเนาะ ว่านั่งรถไป ไปชวนลุงโดมอีก วันพูกนะ จะได้กับอวยปอนแม่จัน เดินทางตึงไปตึงมาเน่อ ปลอดภัยเหมือนกั๋นกู้กั๋นเน่อ ไปตวยท่านพระครูนะกะ จะไปขึ้นปากตางเจริญนู่นเหรอ อ๋อ มาขึ้นเพเนาะ เจ้า เดี๋ยววันพูกก็ไปปะกั๋นปู๊นเน่อ เจ้า แม่เขาจะไปนอนคืนเหรอ อ๋อ แม่ไปนอนคืนเนาะ เจ้า ครับ ครับ แต่ลูกเณรเขาจะได้ปิ๊กมาอยู่ เพราะว่าวันฮือก็ ตางวัดก็จะมีก๋านทำบุญหน่อยเนาะ มีก๋านเนาะ ครับ ครับ เปิ้นจะ ตาน ได้ไปวันพูกก็ดีแล้ว เปิ้นจะตานหาญาติ เปิ้นจะแป๋งปอยข้าวสัง ตานหน่อยเดียว อ๋อ ครับ ครับ จะได้ก็เอาเป๋นก๋ำลังใจ๋ ชัดเจนดีเนาะ น้องเณร ฮะ ชัดเจนดี ครับ ขอบคุณแม่จันเน่อ เจ้า ไหว้สา ครับ เจ้า ขอบคุณแม่จันเรือนใส แม่เลี้ยงใจ๋บุญ กองเสบียง กองเสบียงของเฮา กองเสบียงของเฮา เจริญปอน มันเลี้ยงใจ๋บุญไปลืมเมียงเด้อ เจริญปอน เออ เป๋นจาใดนี่ เจริญปอน เจ้า กราบไหว้สาเน้อเณร แม่สุแก้วเน้อ แม่สุแก้ว สอนศรีนุสรณ์ เจ้า ศรีราพร เจ้า ศรีเตี้ย ฟังอยู่เน้อ มาแล้ว เจ้า มาแล้ว กู้ เจ้า เออ เดี๋ยววันพูกเณรก็จะไปโตย เออ ไปนะกะแม่ เจ้า พูกก็จะไปอยู่ อ๋อ เจเจก็จะไป เจเจก็จะไป โอ้ ขอโจคดีเด้อ อนุโมทนาบุญตวยเด้อ ครับ แม่สุแก้วบ่ได้ไปกับเปิ้นกะครับ บ่ได้ไปเจ้า มันบ่มีใผตังเพอะ ตังเพเปิ้นบ่มีใผไป เออ ตังเพบ่มีรถ บ่มีใผไปเด้อ น้องเจเจ บ่ฮู้บ่ได้ไปก็ฟังก๋านถ่ายทอดเด้อ เจ้า จะฟังก๋านถ่ายทอดเอาเด้อ เด้อ เจเจเด้อ ฟังก๋านถ่ายทอดเอาเน้อ แม่ เจ้า เจ้าเน้อ ก๋ำลังใจ๋เด้อ เจเจ เณร ครับ ขอบคุณเน้อ เจ้า ไหว้สาเจ้า ครับ แม่สุแก้ว สอนศรีนุสรณ์ ศรีราพร ศรีเตี้ย นี่เปิ้นตึงมือโปรเหมือนกั๋นเน้อ นะ ติดง่าย ติดหั้นนะ เออ โทรไหนติดหั้น 0892140135 0892140135 เอาโทรมาเน้อ ศรัทธาญาติโยม ช่วงนี้เวลายังว่างอยู่ ศรัทธาญาติโยมก็โทรเข้ามาอู้มาจ๋ากั๋น เป๋นจาใดแหวันนี้เน้อ เงียบปิ้งนะ วันนี้สายห่างเน้อ เจริญปอน เจริญปอน เอามาสาวเลยล่ะ ป้อบุญมี ครับ ป้อบุญมีเมืองก๋างมาแล้ว น้ำตก ครับ เน้นรักและเจเจด้วย เออ ครับ ว่าเป๋นจาใด หายแสบหายสอยไปเมินนะ ป้อบุญมีนี่นะ ป้อบุญมี ช่องหาบุญยากไม่ยากนี่ ช่องหาบุญเน้นรักอะ จนละจนแหมขี้ลืม ขี้ลืม เออ เว้ย ไปลืมกะ ไปลืมกะ นี่จ๋ำได้แล้ว ลง เขียนจื้อเณรไว้แล้ว อ้าว เมมไว้แล้ว ขอบคุณนักๆ นะ ครับ เป๋นผู้ขออนุโมทนาบุญด้วยเด้อ ไปปู๊นนะ สาธุ สาธุ ครับ กราบไหว้สา ดีเจด้วย กราบไหว้สาเณรด้วย ครับ อ้าว บ่ได้ไปตะเปิ้นกะครับ ว่าไปอยู่ท่าฝางบ้านนี่ เจเจ ท่าฝางบ้านนี่เนาะ ครับ อ้าว ได้บุญเหมือนกั๋น ได้บุญ จะเอาบุญมาฝากหื้อเด้อ ครับ ขอไปปลอดภัยทุกท่านทุกคนเด้อ ครับ ไหว้สา ไหว้สา ครับ ครับ โอ้ ป้อบุญมีนี่นะ ก้าในตั๋วเปิ้นตึงมีอยู่แล้วอะ ป้อบุญมีนี่นะ จื้อก้าในตั๋วเปิ้นมีอยู่แล้ว ขอบคุณเน้อ ป้อบุญมี 0892140135 เอาโทรเข้ามา เจริญปอน น้องเบี้ยวเนาะ ว่าจาใดน้องเบี้ยว ไปเนาะ ครับ ไปปะกั๋น ครับ เขาพูกปะกั๋นนะ โอ้ มีบุญเนาะ ได้ไปตวยกั๋นเนาะ น่า ก่อนหน้าเนาะ พ่อบุญนะ พ่อกำลังบุญแน่ เออ ขอสักครั้งอะ มีบุญได้ปะกั๋นนะเนาะ เออ ขอสักครั้งอะ เนาะ นะ กะว่าพูกไปปะกั๋นนะ พวกเจเจก็ไปเนาะ ไป เจเจนี่บ่ได้พลาดละ จะเอาปี้สมัยไปตวยสักคนดีก้า เออ เนาะ ถ้าได้ปี้พิสมัยไปตวยก็ดี แต่ว่าวันพูกเปิ้นจะต้องได้จัดรายก๋านเมื่อคืน เปิ้นอู้ตะคือตะวาละ เปิ้นอู้ เปิ้น ได้ ไปบ่ไปก็ตึงได้บุญหมดอะ แค่เฮากึ๊ดว่าไปก็ตึงได้บุญน่ะ ได้บุญหมดอะ เออ อีกอะ โอ้โห สุดยอด สุดยอดเนาะ น้องเบี้ยวนี่นะ คารมเปิ้นนะ เดี๋ยววันพูก แค่เฮากึ๊ดว่าไป ถ้าเฮาบ่ได้ไป เฮายกมือ 10 นิ้วอธิษฐานสาธุก็ตึงได้บุญแล้วครับ นั่นน่ะ เหลียวใจ๋แต๊ๆ ละ เอ้ยกะ เออ ใจ๋เป๋นบุญ ใจ๋เป๋นกุศลก็ตึงได้บุญหมดอะครับ น่า น่ากะ โอ้ เอาพระเจ้าเป๋นสรณะเป๋นตี้เปิ้งนั่นน่ะ ครับ ครับ กราบไหว้สาครับ ตุ๊กปี้ครับ ขอบคุณ ครับ ไหว้สาครับ ไหว้สาครับ ครับ ขอบคุณหลายๆ เน้อ น้องเบี้ยวเนาะ นักร้อง เอ วันพูกไปฮ้องเพลงตวยเน่อ น้องเบี้ยวเน่อ วันพูกฮ้องเพลงตวย ฮ้องเพลงอย่างตี้น้องเบี้ยวถนัดนะ วันพูกนะ เจริญปอน เด้อ เด้อ มาขอเพลงคนสู้ชีวิตเด้อ มาแล้วแม่เพนคนสู้ชีวิต ขอบคุณตี้ มาแล้ว ขอบคุณตี้ ครับ เจ๊เจ๊ ครับ ขอบคุณตี้ฝากครัวมาหื้อเด้อ เออ เออ กิ๋นอิ่มแล้วเนาะ อ้าว หมดละ หมดแล้วจ้ะ หมดละ จ้ะ น่ากิ๋น น่ากิ๋นเด้อ เออ ว่าเล่นเจเจ เอาม่วนฮะ มาเล่นเจเจเด้อนะ เล่นไปเต๊อะ เล่น ฮะ ชัดเจนเด้อ ในทางปลอดภัยเด้อพวกเด้อ ครับ ขอบคุณแม่เพนเน่อ เด้อเจ้า ครับ เด้อ กำเดียวรอบสองเน่อ รอบสองจะเตศน์ธรรมหื้อเน่อ ขอบคุณแม่เพนนะ แม่เพน แม่เพน แม่เพนก็อยู่บ้านฟังวิทยุก๋านถ่ายทอดนะครับ แม่ไอ้เนก คนสู้ชีวิต ไม่มีลิมิต ชีวิตเกินหมื่น เจริญปอน นมัสการเจ้า จากตังใดแม่จันสม จากตังใดแม่จันสม อ๋อ จากตังใดแม่จันสม เออ ขอหื้อเปิ้นได้ไปเมืองปานแต๊ กะได้ก้า แม่จันสมบ่ไปตวยกั๋นน่ะ บ่ได้ไปเจ้า จะได้ปิ๊กจะลอบไปอันบ้านโรบสันป่าตองเจียงใหม่ปะ อันน่ะ เจ้า ปี้น้องกั๋นเจ้า บ้านหยังฮะ บ้านสันป่าตอง บ้านนั้น อะหยังก็ ใก้ๆ ห้องน้ำอะ อ๋อ อ๋อ วันพูกเหมือนกั๋น ไปวันฮือเจ้า วันฮือเนาะ อ้าว เจ้า เป๋นก๋ำลังใจ๋แม่จันสมเหมือนกั๋นเนาะ ถ้ามีโอกาส ถ้าดีเจหรือว่าอันกู้ต๋นกู้องค์ไปดีมาดีเน่อ ร่ำรอดปลอดภัยกู้ต๋นกู้องค์นะเจ้า ครับ ขอบคุณเจ้า ไปอีกเนาะ อ้าว ขอบคุณแม่จันสมนักๆ นะ 3 โมง เจ้า 49 ครับ ตะวันนี้มืดฝนมาเหมาะ ตะวันนะ เออ พ่อเขาว่ามาเฮ็ดตกตังปุ้น ไหน ตังอัน ไอ้หยังก็ ตังสันทรายหยังปุ้นน่ะ ดู เออ เอ้า มันมาได้ มันมาได้แม่สาว มันโดน จ้างดำกิ๋นข้าวเปลือก จ้างเสือก จ้างพวกกิ๋นข้าวสารนะกะ น่ากะ ตอนปุ้น ฮะ จ้างดำกิ๋นข้าวเปลือก จ้างเผือกกิ๋นข้าวสาร เออ น่ะ จ๋ำไว้เด้อ เจ้า มาเถาะ จ๋ำขึ้นใจ๋กำแล้วอะ ขอบคุณแม่จันสมเน่อ เจ้า ครับ เจ้า นมัสการเจ้า แม่จันสม แม่จันสม ได้ยินเสียงเปิ้นตอนอยู่อะ บ้านแม่สาว หลังกาดแม่สาว อำเภอแม่อาย จังหวัดเจียงใหม่ นี่ ยายพรไปไหน ยายพรน่ะ ยายพรร้องงัวแดง เบ้อ เจริญปอน ไหว้สาเจ้า จากตังดอย อุ๊ยอ้วน อุ๊ยอ้วน เจ้า เจ้า ไหว้สาเจ้า ครับ อุ๊ยอ้วน ว่าจะได้อุ๊ยอ้วน โอ้ อนุโมทนาตวยเน่อ บ่ได้ไปเจ้า บ่ได้ไปสักกำเนาะ หยังติดงาน หยัง บ่ได้ไปสักกำ เพราะว่าติดงานขาวดำ โอ้ ติดไหนครับ ติดงานขาวดำครับ แล้วก็อัน เดี๋ยว ข่าวยังเคลียร์ยังบ่แล้วเตื้อเนี่ย ยังบ่แล้วเตื้อเนาะ เจ้า อ่ะ บ่เป๋นหยังเน่อ ลองถาม เจ้า เจ้า ก็ติดงานขาวดำตี้ไหนครับ เจ้า บ้านเปิ้นฮะกะ แม่อ้วน สาธุเน่อ เจ้า ติดงานขาวดำตี้ไหนครับ ละกะ ตี้กันท่านอาจารย์มาเยี่ยมนะจ๊ะ อ๋อ ขอครับ ไปเหลือท่าน วันนั้นท่านอาจารย์มาแอ่วอะ เออ ฮอดแถม 2-3 วันไปนี้ เออ เออ ขอครับ นั่นแหละจ้ะ ไหว้สาเจ้า ขอบคุณอุ๊ยอ้วนเน่อ แถมนึ่งโทรมาหาเบอร์ของผมคือกำเน่อ ขอบคุณอุ๊ยอ้วน อุ๊ยอ้วน กิติรังกา สันขวาง เจริญปอน ไหว้สาลูกเณร อ้าว กราบนมัสการครับ อาจารย์นิพนธ์ เจริญพรเจ๊เจ๊ ครับ ขอบคุณ เจ๊เจ๊ ไปเมืองปานน่ะ ระวังนะเน่อ ภาษาอารักษ์นี่แต่จะจ๋ำรถได้อยู่ แต่เจ๊เจ๊นี่ก็จ๋ำรถไม่ได้นะ อะหยังครับ อ้าว โชคดีมีชัยเด้อ ครับผม กราบนมัสการหลวงพ่อนิพนธ์ ขอบคุณ เจริญพร ไหว้สา ไหว้สา ครับผม หลวงพ่อนิพนธ์ วัดพระธาตุดอยสะเก็ด อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ โอ้ มีโอกาสจะไป ป่อยได้ไปบ้านอ้ายก่อน เพราะว่าบ้านอ้ายอยู่สันต้นดู่ สันปูเลย เดี๋ยวถ้าไปบ้านอ้าย ก็เดี๋ยวนี้ 3 โมง 52 แล้วครับ อ่ะ แหมสักสองสายเนาะ ศรัทธาญาติโยม แหมสักสองสาย อาตมาจะพักนะ มีก็ ใผจะมาปิดท้ายช่วงนี้ ถ้ามีใผจะพักก่อนเน่อ เณร บอกเปิ้นโทรตางเฟซบุ๊กเนี่ย บอกหื้อเปิ้นปิดกำ ศรัทธาญาติโยมบ่ต้องโทรตางเฟซบุ๊กเน่อ มันจะหลุดอีก เพราะว่าถ้าญาติโยมโทรตางเฟซบุ๊กเนี่ยมันจะหลุด พอมันหลุดไปแล้วมันแก้ยาก เออ แล้วอาตมาก็บ่หันตวย บ่ต้องโทรมา เถิงโทรมาอาตมาก็ฮับบ่ได้ อ้าว ศรัทธาญาติโยม เฮาพักก่อน เฮาลาคลื่นของป้ออุดมก่อน เฮาพักช่วงนี้ก่อน บอกตี้ปอยบ้านลุงดงแหมล่อม แหมบืนก่อน เอา รอบสุดท้ายเนี่ย แหมบืนก่อน บ่ต้องเอาอันนี้เตื้อ เพราะว่าเจเจจะไปอัน เวลาตี้อู้อะ มันบ่ปะติดปะต่อกั๋นน่ะ อ่ะ ศรัทธาญาติโยม เฮาจะลาคลื่นของป้ออุดมก่อนเนาะ ตี้เฮาศรัทธาญาติโยมเฮาเนาะ ตี้ได้ไปก็ ป้ออุดมก็ขอขอบคุณแถมครั้งนึ่งเน่อ ป้ออุดมขอขอบคุณแถมครั้งนึ่ง ศรัทธาญาติโยมตี้ได้ฮ่วมกั๋นไปงานของป้ออุดม แล้วก็อาตมาภาพขอขอบคุณป้ออุดม แม่เทียมวัน พุทธวงศ์ ตี้ได้หื้อ เดี๋ยวนี้สาม ก๋านเวล่ำเวลาตี้ได้หื้อถวายเวลา 1 ชั่วโมงนั้น อาตมาก็ขออำนวยอวยโจคหื้อต้านตังหลาย อยู่ดีมีสุขเน่อ กำเดียวคลื่นสีขาวเฮาบ่ต้องไปไหนเตื้อ รอบตี้สองเฮามาปะกั๋นอยู่ รอบนี้ขอเจริญปอน ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ เจ้ามามือเปล่า จะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ทนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ทนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง เอาแล้ว คณะศรัทธาญาติโยม ปะกั๋นรอบตี้สอง วันนี้ป้อหนานอ้ายบ่ได้ก๋ำซึงมาดีด พ่อเหียป้อหนานอ้ายลาป่วย วันนี้ป้อหนานอ้ายเมื่อย วันนี้นะ บ่ได้ก๋ำซึงมาดีด วันนี้ก็เลยเอาสะล้อซอซึงมาแตนป้อหนานอ้าย วันนี้ป้อหนานอ้ายมันเมื่อย วันนี้ป้อหนานอ้ายบ่ได้ดีดซึงสักกำ ไว้ป้อเน่อ วันพัดวันศุกร์ป้อเน่อ รายก๋านของหลวงลุง ป้อหนานอ้ายจะได้ดีดซึง วันนี้ขอลาป่วยก่อน อี้นี่ ป่วยหยังบ่ฮู้นะ ป่วยก๋านเมือง ป่วยหยังบ่ฮู้เน่อ ป้อหนานอ้าย ฮู้ตุ๊ลุงมีหนี้บ่ได้ก้า ฮู้หลวงลุงบ่มีหนี้บ่ได้ก้า ฮู้ป้อหนานอ้าย หาว่าวันนี้เมื่อยนะอี้ลอ เออ ฉีดยาหั้นเน่อ ป้อหนานเน่อ มาปะกั๋นในรายก๋านสารธรรมยามแลง มาปะกั๋นรอบตี้สองนี้ อาตมาภาพจะได้น้อมนำพระสัทธรรมเตสนา ปื๊นบ้านปื๊นเมืองในเรื่องโป๋ราบ่าวน้อย มาเตสน์มาเล่าหื้อกับศรัทธาญาติโยมได้ฟัง เจ้าภาพหลักอย่างเป๋นตางก๋าน ก็ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย บ้านต้าจ๊าง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง แล้วก็ตี้ขาดบ่ได้หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ แล้วก็ศรัทธาญาติโยมเปิ้น เปิ้นก็ได้ปู๋จากัณฑ์เตสน์ ขอฟังในรอบวันศุกร์เมื่อแลง แล้วก็ป้อสมศักดิ์ แม่ศรีเพ็ญนี่ก็ขอฟังตวย แล้วก็วันพูกนี้เป๋นวันเกิดของนายอเนก ชัยกาวิน ลูกบ่าวเปิ้น ลูกบ่าวแม่เพ็ญนี่นะ วันพูกนี้ แฮปปี้เบิร์ธเดย์เน่อ แล้ววันฮือก็แฮปปี้เบิร์ธเดย์หื้อใผคนนึ่งอะ ผู้ควบคุมเสียง เจเจ ทิวากร กองคำมูล วันฮือนี่ก็เป๋นวันเกิดของทิวากร กองคำมูล หรือว่าน้องเจเจ ก็ได้ก้อยมัดมือหื้อเจเจ ยังบ่ได้มัดมือเตื้อ วันตี้ 21 เน่อ 21 กุมภาเป๋นวันเกิดของน้องเจเจ ทิวากร แล้วก็วันพูกนี้เป๋นวันเกิดของนายอเนก ชัยกาวิน เปิ้นก็จะขอตานไปหาป้อสอนชัย ป้ออุ๊ยคำ แม่อุ๊ยทา ป้ออุ๊ยน้อยปอน แม่อุ๊ยเงิน จีนาอิ นี่ก็แม่เพ็ญเปิ้นก็แจ้งมาเนาะ แล้วก็หลวงพ่อมานิตก็จะตานไปหาญาติปี้น้อง ตี้ได้ล่วงลับดับขันธ์ไป แล้วก็ส่วนแม่ศรีธร เปรมจิต โยมปี้ศศิธร ป๋ามี อันนี้ก็เมื่อคืนเน่อ เมื่อคืนวันอังคารเน่อ เดี๋ยวเมื่อคืนวันอังคารอาตมาก็จะไปเตสน์แถม อังคารตี้แล้วขอสุมาอภัยอย่างแรง อังคารตี้แล้วอาตมาติดงาน ติดเตสน์งานขาวดำสันปูเลยบ้านโฮ่ง เลยบ่ได้มาจัดสักกำ อดโธ่ อย่างว่านะ ศรัทธาญาติโยม สายโทรศัพท์ก็จะไหม้ เปิดมาแม่เฮย ทั้งข้อความ เปิดมาทั้งข้อความทั้งโทร อดโธ่ โธ่ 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 ศรัทธาญาติโยมเหย ตึงข้อความตึงโทร เออ นอนก็ปออัน ปอ 4 ทุ่ม 5 ทุ่มก็โทรกั๋นมา ขอขอบคุณเน่อ พ่องก็ว่าเป๋นหยังฮะ เมื่อยกา ปอจะถามว่าไปไหนอีกก็มีเนาะ เมื่อยกา เป๋นหนักพ่องกา โอ้ ขอสุมาอภัยเต๊อะ บ่ได้เป๋นหยัง แต่อาตมาไปทำศาสนกิจ ไปเตสน์ธรรมบ่ได้ วันนั้น มันก็เลยจ๊าบ่ได้มาเนาะ บ่ได้มาจัดรายก๋านสักกำ อ่ะ สุมาอภัยเน่อ แล้วก็แถมหลายๆ ต้านเน่อ แม่สุเกี้ยวก็ดี แม่จันทา ศรีเจริญ สองจันทา ก็เดี๋ยววันอังคารจะเอามาบอกรายละเอียดหื้อว่าใผพ่องเนาะ นี่ก็ได้ฮับแล้ว แม่ศรีเพ็ญตะกี้นะ แม่ศรีเพ็ญ ตี้ฝากแม่ศรีเพ็ญมาได้ฮับเรียบร้อย ตึงของหลวงลุงชัยวัฒน์ แล้วก็ของอาตมาภาพตี้ปู๋จากัณฑ์เตสน์มา อาตมาได้ฮับทุกบาททุกสตางค์แล้วเน่อ ตี้แม่ศรีเพ็ญนะ อาตมาได้ฮับหมดละ แม่ศรีเพ็ญสะพานบุญ ได้ฮับเรียบร้อยละ ขอบคุณนักๆ เน่อ วันนี้อาตมาภาพ จะได้น้อมนำพระสัทธรรมเตสนาปื๊นบ้านปื๊นเมืองเรื่องโปราบ่าวน้อย ผูกตี้สาม มาเตสน์มาเล่าหื้อกับคณะศรัทธาญาติโยม ต่อจากเมื่อวันศุกร์ตี้แล้ว วันศุกร์ตี้แล้วนั้นอาตมาได้เล่ามาเถิงตี้ว่า ปู่เศรษฐีได้นำเอาเจ้าโปราไปป่อย ครั้งหลังนี้ เอาไปป่อยในป่าลึกๆ ปู๊น แล้วก็บอกว่า โอ้ สถานตี้นี้นะ ลูกอยู่นี่กำเดียวเน่อ ป้อจะไปส่ายกวางก่อน ตังปู๊นกวางนัก ลูกเข้าไปบ่ได้ เดี๋ยวป้อจะไปเอากวางมาหื้อ นี่นะ ยามนั้นถ้าจะเป๋นยามกวางเนาะ แล้วก็ละเจ้าโปรากับนางจั๋นตา ปู่เศรษฐีนี่ก็เปิดละ เปิดไปบ้านเหีย เจ้าโปรากับนางจั๋นตาหลับสะดุ้งตื่นมา เซาะหาป้อหาแม่ไหนก็บ่ปะ ตึงสองก็ไห้อยู่ก๋างป่าง่าไม้ ไห้สะอึกสะอื้น จ๋นปอหลับไป เมื่อหลับไปปรากฏว่าเสือได้มาลักกาบเอานางจั๋นตาไปกิ๋น เมื่อเจ้าโปราตื่นขึ้นมาหันฮอยเลือด ก็ฮู้ว่าเสือมาเอานางจั๋นตาไปกิ๋น เจ้าโปราก็ โอ้ เสียอกเสียใจ๋ ไห้ ไห้จ๋นปอสลบต๋ายไป ยามนั้นหินปันธุกัมพลศิลาอาสน์ อันเป๋นอาสนะ อันเป๋นตี้นั่งของพระอินทร์ ก็ฮ้อนแข็งกระด้าง พระอินทร์ก็เลยส่องดูก็ฮู้ว่าเจ้าโปราได้ต๋ายก๋างป่าไม้ พญาอินทร์ก็เลยลงมาป๋อมเป๋นพรานป่า เอาน้ำต้นขันตี๋มาหดหล่อเจ้าโปราคืนมา พระอินทร์ก็ถามว่าเจ้ามาเป๋นหยังเถิงได้มาต๋ายก๋างป่าง่าไม้ เจ้าโปราก็เล่าหื้อฟัง แล้วก็ขอพระอินทร์เอาไปส่งตี้บ้าน แต่พระอินทร์ก็บอกว่า โอ้ ลูกเหย หลานเหย ถ้าไปอยู่ตี้บ้านนะ ป้อเจ้าจะเอาต๋าย อย่างใดป้อเจ้ากับนางกาไวนี่มันตึงจะเอาเจ้าต๋าย ป้อจะปาไปอยู่กับเศรษฐีแถมคนแถมกู้นึ่ง เศรษฐีสองผัวเมียเนี่ยเปิ้นบ่มีลูกมีเต้า ลุงจะเอาเจ้าไปส่ง วันนั้นอาตมาได้เล่ามาตึกตะอี้ วันนี้ เป๋นอย่างใด มาฟังต่อผูกตี้สามเนาะ มาฟังต่อผูกตี้สามว่าเจ้าโปราจะตกลงก่อ เฮามาฟังกั๋นลำดับต่อไปเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนะ สัปปุริสะตังหลาย ตังญิงจายมวลหมู่อันเข้ามานั่งอยู่รายรามฮับศีลงามแปดห้า เปื้ออยู่ถ้าฟังธรรมตะตาในกาละยามนั้น ส่วนว่าเจ้าโปรา ได้ยินกำอันพราหมณ์มา อันพรานป่ามาจ๋ามากล่าว ก็หากมีใจ๋จื้นย้าวยินดี ก็อัญจุลีกราบไหว้ว่า ขอเปิ้งบุญลุงพรานนะ อันมีใจ๋บานบ่เศร้า ตี้จักได้จ้วยต๋นข้าหนอเน่าอันนะ ตกอยู่ก๋างป่าไม้นี้แหละนา เมื่อนั้นนาพระญาอินตา ต๋นผ่านแผ้วกั๋นได้ฮู้แล้วสัญญา ก็นำเอาเจ้าโปราเข้าไป เอาไปไว้ตี้ศาลาแห่งห้องในสถานตี้นั้น แล้วก็หากดลจิตดลใจ๋ป ปู่เศรษฐีสองผัวเมีย หื้อได้มาผ่อมากอยเจ้าโปราในกาละบัดนี้แลนา เอาละเนาะ ศรัทธาญาติโยม เฮาก็มาฟังก๋านเล่าธรรมต่อไป ยามนั้นเจ้าโปรา เมื่อว่าพญาอินทร์หรือว่าพรานป่าได้อู้ได้จ๋าแล้ว เจ้าโปราก็มีใจ๋ผ่องแผ้วเจยบาน ว่า โอ้ ถ้าเป๋นอย่างอั้น หลานก็จะเจื้อลุง ลุงจะปาไปตี้ไหนก็ไปเต๊อะ บ่าเดี่ยวนี้หลานตึงอึบตันผญาปั๋ญญา บ่ฮู้ตี้สะตี้สง หลานจะไปเซาะหาตี้ไหนก็บ่ได้ หลานบ่มีตี้เปิ้งแหมแล้ว ขอเปิ้งบุญลุงพรานเนี่ย ลุงพรานจะปาไปอยู่กับใผก็ได้ต๋ามใจ๋ลุงพรานเต๊อะ ว่าอั้น ยามนั้นพระอินทร์ หรือว่าพญาอินทร์ก็บอกว่า เออ ดีละหลาน ถ้าหลานไปในบ้านในจองของป้อเจ้าน่ะ ป้อเจ้าก็จะเอาต๋าย ไป ลุงจะเอาไปส่ง เศรษฐีผู้นี้บ่มีลูกบ่มีเต้า เดี๋ยวลุงจะไปส่งหื้อ ว่าแล้วพระอินทร์ก็อุ้มเอาเจ้าโปรา ไปไว้ตี้ศาลากลางบ้าน ศรัทธาญาติโยม พระอินทร์ก็อุ้มเอาเจ้าโปราไปไว้ตี้ศาลากลางบ้าน แล้วก็ดลจิตดลใจ๋ปู่เศรษฐี ในใก้แจ้งวันนั้นปู่เศรษฐีกับย่าเศรษฐี ก็ฝันว่าได้แก้วได้แหวนมา ได้แก้วได้แหวน แล้วก็ฝันว่ามีละอ่อนอยู่ตี้ในศาลากลางบ้านหั้น พระอินทร์ก็กำชับว่า สูใค่ได้ลูกบ่ใจ้กา บ่าเดี่ยวนี้เฮาได้นำเอากุมารมานี่คนนึ่ง ถ้าเจ้าใค่ได้วันพูกเมื่อเจ๊า เจ้าไปเอาเน่อ เฮาจะเอาไว้ตี้ศาลากลางบ้านแห่งนี้ พอลุกเจ๊ามา ปู่เศรษฐีกับย่าเศรษฐีก็ดีอกดีใจ๋ ว่าจะได้ลูก ก็เข้าไป แจ้งบ่แจ้งก็ไปตี้ศาลา ก็ไปหันเจ้าโปราอยู่ตี้หั้น ปู่เศรษฐีย่าเศรษฐีก็เลยถามเถิงตี้มาตี้ไปว่า โอ้ เจ้ากุมาร เจ้าเป๋นลูกเต้าเหล่าใผ เป๋นจาใดมาอยู่อย่างนี้ ใผเอามานี่ เจ้าโปราก็เล่าหื้อฟังตั้งแต่ต้นจ๋นจบ ปู่เศรษฐีย่าเศรษฐีเมื่อได้ยินแล้ว ก็มีใจ๋ไห้ขึ้นเอ็นดูเจ้าโปรา ก็เลยบอกว่า โอ้ ลูกเหย ขวัญมา ขวัญมาอยู่กับเนื้อกับตั๋ว บ่ถ้าไปอะ เถิงจะเป๋นป้อแต๊ๆ ก็เป๋นป้อตี้ใจ๋ฮ้าย บ่เอาอะลูก ไปอยู่กับป้อกับแม่ ป้อแม่เนี่ยบ่มีลูกบ่มีเต้าสักคน ก็จะได้หวังเปิ้งบุญของลูกเนี่ย ในอนาคตไปหน้า ถ้าใผมาถามก็หื้อว่าเป๋นลูกป้อเศรษฐีแม่เศรษฐีอี้เน่อ ไปตวยป้อ ไปตวยแม่ เจ้าโปราก็ยินดีกราบป้อเศรษฐีแม่เศรษฐี ป้อเศรษฐีแม่เศรษฐีก็อุ้มเอาเจ้าโปราไป เอาไปเลี้ยงอยู่ตี้บ้าน ยามนั้นหมู่ละอ่อนเลี้ยงควาย ก็ปากั๋นมาเป๋นบริวารของเจ้าโปรา ละอ่อนเลี้ยงควาย บางคนก็ดีใค่หันหน้าคนใหม่ บางคนก็บอกว่า ละอ่อนตี้ไหนบ่ฮู้ ขอไปเต๊อะ จะลุกกุยหวดเข้า เฮาตี๋ไอ้คนใหม่บ่ะ เอเนาะ ละอ่อนต๋ามประสาเลี้ยงควายก่ะนะ ไปตี๋ไอ้คนใหม่ เมื่อไปหันใส่เจ้าโปรา ปรากฏว่าละอ่อนตี้เป๋นหัวโจก ละอ่อนตี้จะมากึ๊ดมาตี๋เจ้าโปรา เกิดความเปลี่ยนใจ๋ ศรัทธาญาติโยม เมื่อเขามาหันเจ้าโปราแล้ว เขาก็เกิดความเกรงกลัว เขาเกิดความเกรงใจ๋เจ้าโปรา เกิดความเกรงกั๋ว ยกมือไหว้ขอเป๋นสมัครพรรคพวกเจ้าโปรากั๋นหมด ไอ้หัวโจกหมู่นั้นนะ ขอเป๋นทาส ข้าทาสบริวารของเจ้าโปราว่ะ ศรัทธาญาติโยม ยกมือไหว้สา บ่มีใผตี้จะกึ๊ดเยียะหยังเจ้าโปรา แล้วเขาก็ฮ้องเจ้าโปราว่า อ้ายใหม่ อ้ายใหม่เนาะ เจ้าโปราก็ไปเล่นกับเขา แจ้งมาเขาก็เลี้ยงควาย ไปเลี้ยงควาย เอาควายไปเลี้ยง แล้วก็บอก อ้ายใหม่ ไปตวยกั๋นปะ นี่แน่ เขาก็จวนนะ จวนเจ้าโปราไป เจ้าโปราก็ไปตวยเปิ้นนะ เมื่อไปแล้วเจ้าโปราก็มากึ๊ดใจ๋ว่า เอ๊ะ เฮานี่มาอยู่ตวยละอ่อนเลี้ยงควาย เฮาก็มีใจ๋ใค่ได้ควายสักตั๋ว จะขอป้อแม่เน่อ ก็ตั๋วมาอยู่กับเปิ้นใหม่ เยียะอย่างใด เกรงใจ๋ป้อเกรงใจ๋แม่ กั๋วเปิ้นจะด่าหัว ว่าอั้น พอค่ำมา หมู่เลี้ยงควายก็เอาควายใผควายมัน ปิ๊กเข้าบ้าน เจ้าโปราก็เตียวดอกดอย ดอกดอย เจ้าโปราเตียวมาดอกดอย ดอกดอย เตียวมาเถิงก็มานั่ง มานั่งเป๋นกำกึ๊ดนะเนาะ ว่าใค่ได้ควายสักตั๋ว ยามนั้นแม่เศรษฐีก็มาหันเข้าใส่ก็ถามว่า โอ้ ลูกเหย เยียะหยังหา ลูกเยียะหยังเป๋นหน้าหมองต๋องเศร้า เยียะหยังเป๋นบ่าจื้นบ่าบานอันลูก หือ ลูกง่อมกา ลูกบ่ม่วนใจ๋กา มาอยู่กับป้อกับแม่นี่ลูกบ่ม่วนใจ๋อย่างใด อู้หื้อแม่ฟังลอ เจ้าโปราก็บอกว่า บ่เป๋นหยังแม่เหย ลูกมาอยู่กับป้อกับแม่นี่ลูกเหมือนต๋ายเกิดใหม่ ลูกสุดเหียหั้นนะ ป้อแม่ใจ๋ดีสุดๆ แล้วลูกเยียะหยังอะ ลูกหน้าเศร้าหน้าหมองมีหยังกาหือ เออ แม่เหย ลูกใค่ได้ควายสักตั๋ว จะเอาไปเลี้ยงตวยหมู่เลี้ยงควาย ลูกบ่มีควายกับเปิ้น แม่เศรษฐีก็บอกว่า อ้าว ก็แล้วยังบ่บอกหื้อแม่ล่ะ บอกหื้อแม่ แม่ก็จะไปเซาะซื้อมาหื้อกา ยังบ่บอก เกรงใจ๋ กั๋วแม่จะด่าหัว กั๋วป้อจะด่าหัว ปะถ้าเกรงใจ๋ ป้อแม่มีลูกคนเดียว ลูกขอมาเต๊อะ แม่จะหื้อกู้อย่าง วันพูกเมื่อเจ๊าแม่จะไปซื้อควายมาหื้อ โอ้ ป้อเลี้ยงแม่เลี้ยงใจ๋ดีอย่างอี้เนาะ วันพูกเมื่อเจ๊าแม่จะไปซื้อควายมาหื้อ แล้วลูกเอาไปเลี้ยงตวยหมู่นั้นเน่อ อีกอะ วันพูก แม่เศรษฐีก็ไปซื้อควายจาวบ้านมาตวง เอามาหื้อเจ้าโปรา เจ้าโปราก็ เออ เฮามีควายละ ก็ขี่ไปเลี้ยง ศรัทธาญาติโยม ขี่ไปเลี้ยงตวยละอ่อนเลี้ยงควายนั่นนะ ขี่ไปเลี้ยง ยามนั้นละอ่อนหมู่นั้นก็ยอมเป๋นทาสเจ้าโปรา โดยมีนันทเสนเนี่ยเป๋นละอ่อนตี้หัวโจกตี้สุด ในตี้สุดนันทเสนเนี่ยก็มายอมสีเนโรลาภกับเจ้าโปรา ยามนั้นเขาก็มาแป๋งปราสาทราชวังต๋ามละอ่อนนะ แป๋งบ้านแป๋งเมือง ศรัทธาญาติโยม แป๋งก๋างๆ โต้งนั่นนะ เอาไม้เอาหยังมาก่อแป๋งบ้านแป๋งเมือง แล้วก็ปรึกษาหารือกั๋น ประเดี๋ยวนี้เมืองเฮาสำเร็จละ เป๋นเมืองน้อยอยู่ก๋างโต้งนี่ เอ บ่าเดี่ยวนี้นะ เอแน่ มีนันทเสน ซึ่งเป๋นละอ่อนหัวโจกนี่ก็เสนอมา หมู่เฮา บ่าเดี่ยวนี้เมืองเฮาก็แป๋งเมืองนี่เมืองนึ่ง แต่เฮาขาดพญาเจ้าเมือง เอา หมู่เฮาว่าใด มันขาดพญาเจ้าเมือง มันบ่มีพญาเจ้าเมืองนะ จะเอาใผมาเป๋นพญาเจ้าเมือง ดูกำกึ๊ดละอ่อนหมู่นี้หอ เขาก็เลยปรึกษาหารือกั๋นว่า เอาไอ้ใหม่เนี่ยกะ นี่นะ ข้อเขาฮ้องเจ้าโปราว่าไอ้ใหม่เหรอ เอาไอ้ใหม่เนี่ยก็เป๋นพญาเจ้าเมือง หมู่ละอ่อนหมู่นั้นก็เฮกั๋น โอ้ ดี ดี เอาไอ้ใหม่เป๋นพญาเจ้าเมืองว่ะ ละอ่อนหมู่นี่ เอาไอ้ใหม่เป๋นพญาเจ้าเมือง พญาเจ้าเมืองต้องฉลองกั๋นหน่อย เฮาได้พญาเจ้าเมืองต๋นใหม่แล้ว เฮาต้องฉลองกั๋นหน่อยว่ะ ว่าแล้วก็ปากั๋นฆ่าควายของเปิ้นเหีย ศรัทธาญาติโยม ปากั๋นฆ่าควายของเจ้าโปราเหีย เอาแก๋ง เอาลาบ เอาซ่าเลี้ยงกั๋น เออ ละอ่อนหมู่นี้อย่างดุเงาหอ เนาะ ละอ่อนหมู่นี้อย่างมาดุล้ำเหลือ โห กิ๋นควายเป๋นตั๋วปู้นละอ่อนหมู่นี้ เขาเอาแก๋งเอาลาบกิ๋นกั๋น เปื้อว่าต้อนฮับพญาเจ้าเมือง ฉลองพญาเจ้าเมืองว่ะ พอค่ำมา เขาก็ขี่ควายใผควายมันปิ๊กบ้าน ละหื้อเจ้าโปราเตียวมาดอกดอยดอกดอยคนเดียว นั่น ก็ยังบ่เอาปานเปิ้นน่ะละอ่อนหมู่นี้ หึ เออ เข้าขั้นว่ากิ๋นของเปิ้นไว้ของตั๋วลูกนี่ เนาะ กิ๋นของเปิ้นไว้ของตั๋วเนี่ย เปิ้นว่าบ่เหมาะเน่อ กิ๋นของเปิ้นไว้ของตั๋วนี่ ยามนั้นแม่เศรษฐีบ่หันควาย ก็เลยถามว่า ลูก ควายแม่ซื้อหื้อมีไหน มันหายกาว่าอย่าใด เจ้าโปราก็บอกว่ามันบ่ได้หายแม่เหย แล้วควายเฮามีไหน หมู่ละอ่อนหมู่นั้นฆ่ากิ๋นเหียละ เนี่ยหยังอ่ะ ละอ่อนหมู่นี้เกิดเล่นพิเรนขึ้นมา เขาแป๋งบ้านแป๋งเมืองอยู่ปู้น แล้วก็ตั้งข้าเป๋นพญาเจ้าเมือง เขาก็เลยฆ่าควายของข้าฉลอง ฉลองเจ้าพญาใหม่ ยามนั้นแม่เลี้ยงก็ เออ เฮ้ย อ่ะ วันพูกแม่จะไปซื้อหื้อแหมใหม่ ว่าอั้น วันพูกแม่จะไปซื้อหื้อแหมตวง วันพูกเมื่อเจ๊า แม่เศรษฐีก็ไปซื้อหื้อแถมตั๋วนึ่ง ไปซื้อควายนะ ไปซื้อควายหื้อแถมตั๋ว เจ้าโปราก็ขี่ไปเลี้ยงตวยหมู่ละอ่อน ทีนี้หมู่ละอ่อนหมู่นั้นก็ แหมวันนึ่งก็มากึ๊ดใจ๋ล่ะ หมู่เฮา แหม มีนันทเสนเนี่ยเป๋นหัวโจกนะ หมู่เฮาว่าใด บ่าเดี่ยวนี้ เจ้าพญาเฮามีละ แต่ขาดนางสนม เฮาจะตั้งใผ ก็เลยอู้กั๋น เขาอู้กั๋น ก็เลยตั้งละอ่อนแม่ญิงไว้คนนึ่ง ละอ่อนแม่ญิงคนนี้ถ้าจะงามหน่อย เขาก็เลยตั้งละอ่อนแม่ญิงคนนั้น เอาคนเนี้ยเป๋นนางสนม เป๋นกู้เจ้าพญา เขาก็เลยตั้งละอ่อนแม่ญิงคนนั้น มาเป๋นนางสนม อ้าว เมื่อเฮาได้นางสนมแล้ว เจ้าพญาฉลองกั๋นหน่อย เขาปากั๋นฆ่าควายเปิ้นแหมเนาะ ศรัทธาญาติโยม หั้นละอ่อนหมู่นี้ก็อย่างว่าบ่ดีแต๊บ่ดีว่าหอ ปากั๋นฆ่าควายเปิ้นแหมเนาะ เอาไปเลี้ยงกั๋น เถิงค่ำมา เขาก็ปากั๋นขี่ควายใผควายมันปิ๊กบ้าน โอ้ ละอ่อนหมู่นี้เฮากั๋วใจ๋โทษกว่า เนาะ เฮากั๋วใจ๋ขนาดอะ ละอ่อนหมู่นี้หอ ก็ เจ้าโปราก็เตียวมา แม่เลี้ยงก็ถามแถม เหอะลูก ก็ควายแม่ก้าหาซื้อหื้อนี่มีไหน เจ้าโปราบอกเขาฆ่ากิ๋นเหียละ เนี่ยหยัง เขาตั้งข้า วันนั้นเขาตั้งข้าเป๋นพญา เขาก็ฆ่าควายข้าเลี้ยงฉลอง บ่าเดี่ยวนี้เขาตั้งนางคนนึ่งเป๋นสนมเอก แล้วเขาก็เลยฆ่าควายของข้าเลี้ยงกั๋น วันพูกแม่จะไปซื้อหื้อแถมใหม่ แม่จะไปซื้อหื้อแถมใหม่ เถิงวันพูก แม่เศรษฐีก็ไปซื้อควายหื้อแหมตั๋วนึ่ง เจ้าโปราก็ขี่ไปเลี้ยงตวยหมู่ละอ่อนเลี้ยงควาย ละอ่อนหมู่นี้ก็ปอมอกนะเนาะ เออ มอกจะลองกั๋น มอกเลี้ยงกั๋น ก็ห่อข้าวห่อน้ำไปกิ๋นกั๋น อี้ก็ดี ก็ฆ่าควายเปิ้น ทีนี้ไปแหมเนาะ แหมวันนึ่งก็ไปกึ๊ดใจ๋กั๋น บ่าเดี่ยวนี้ เจ้าพญาเฮาก็ได้แล้ว นางสนมเฮาก็ได้แล้ว แต่ยังบ่มีอำมาตย์หนา ละอ่อนหมู่นี้ ป้า เฮาบ่มีอำมาตย์ จะตั้งใผ เขาก็บอกว่าตั้งบ่านันทเสนนั่นนะ เออ เขาก็ปากั๋นตั้งนันทเสน เป๋นอำมาตย์ประจ๋ำเมือง อ้าว เมื่อได้อำมาตย์แล้วฉลองกั๋นหน่อยวะ ฆ่าควายเปิ้นเหมาะ ศรัทธาญาติโยม ฆ่าควายเปิ้นน่ะเหมาะ เอาเลี้ยงกับเปิ้น ละอ่อนหมู่นี้สูอย่ามามักจีนมักเสิกอั้น หือ สูอย่ามาดี ดีว่า โอ้ย อย่าได้แน่ละอ่อนหมู่นี้ ฆ่าควายเปิ้นน่ะเหมาะ เอาเลี้ยงกั๋น ศรัทธาญาติโยม ผ่อกำกึ๊ดละอ่อนหมู่เนี้ย หุย แล้วก็กิ๋นควายตึงตั๋วกั๋นนะ แล้วเขาเนี่ยได้มาถ้าอย่าละอ่อนกลุ่มนี้ถ้าจะมีนักนะ ถ้าจะโปดโธ 10-20 คนถ้าได้ก้าละอ่อนหมู่นี้ บ้านเขาไปฆ่าควายกิ๋นเป๋นตั๋วเป๋นตั๋ว โปดโธ ธัมโมสังโฆ กั๋วใจ๋ฮะ เออ กั๋วใจ๋ฮะนะ พอค่ำมา แม่เลี้ยง ค่ำมาเจ้าโปราก็เตียวเข้าบ้านมา แม่เลี้ยงก็ถามว่า อ้าว ลูก ควายมีไหนเหีย เขาฆ่าเหียละ เขาเยียะหยัง เขาตั้งนันทเสนเป๋นอำมาตย์ เขาก็เลยฆ่าควายฆ่าไปเลี้ยงฉลองกั๋นไปเหีย โอ้ย ลูกเจ้าเหยนายเหยเหียเต๊อะ วันพูกแม่จะไปซื้อหื้อแถมใหม่ แต่แม่จะบอกเลยนะ กำนี้ถ้าว่าควายปิ๊กมาบ่มีควาย แม่จะเฆี่ยนเรียงหน้ากระดานเน่อ แม่จะเฆี่ยนตั้งแต่หัวหน้ายันลูกน้อง แม่จะฮ้องมาเฆี่ยนหมดอะ ลูกใผหลานใผ แม่จะฮ้องมาเฆี่ยนหมดอะ มอกใดไปล้ำไปเหลือ ซื้อควายหื้อก็เอา หื้อเปิ้นเอาควายไปฆ่า ซื้อควายหื้อก็ไปฆ่าของเปิ้นหมด แม่จะฮ้องมา ลูกใผหลานใผ แม่จะฮ้องมาเฆี่ยนหน้ากระดานหมดอะ เออ วันพูกแม่จะไปซื้อหื้อ ขอมันปิ๊กมาบ่มีควาย ระวังหื้อดี หัวหน้ามันเนี่ยจะโดน มันก็น่าเอากั๋นเนาะ ศรัทธาญาติโยม เออ ทีนี้ก็วันพูก แม่เลี้ยง แม่เศรษฐีนี่นะ ก็ไปซื้อหื้อแหมตั๋วนึ่ง อ้าว ตั๋วสุดท้ายเน่อ ค่ำนี้ปิ๊กมาบ่หันควาย ระวังหื้อดี จะหลังแตกหลังแตนหมดอะ ลูกใผหลานใผก็จ้างจะเอาหลังแตกหมดอะ ว่าอั้น ถ้าอย่าสุดๆ ไปเลยอะนะ ให้มิ่งสุดๆ อะเนาะ ซื้อหื้อติ๊กๆ อะ โอ้ย มันบ่ใจ้เวลาเล่นน่ะเจเจ สุ ขวัญมา ขวัญมา เฮ้ยเนาะ ทีนี้ก็ เมื่อแม่เลี้ยง แม่เศรษฐีซื้อควายมาหื้อแหมตั๋วนึ่ง ทีนี้เขาก็ เจ้าโปราก็ขี่ไป หมู่นั้นก็บอกว่า โอ้ เจ้าพญามาแล้ว วันนี้เฮาฉลองกั๋นหาบ่ โอ้ หาขอก่อนเต๊อะบ่เฮย ฉลอง ฉลองกับแม่หื้อจะเฆี่ยนวันเนี้ย ขอร้องว่าบ่หันควายแม่หื้อจะเฆี่ยนหน้ากระดาน สูเขาก็จะโดนหมด โดยเฉพาะอย่างยิ่งตั๋วเฮาเนี่ยจะโดนหนัก เพราะฐานตี้เฮาเป๋นหัวหน้า อี้ลอ โอ้ บ่ได้กิ๋นแล้วเนาะ เจ้าพญา บ่ได้กิ๋นแล้ว ถ้าป้อมก้อมก็กิ๋นไม้แส้ตะกะบ่า ป้อมก็กิ๋นไม้แส้ตะกะ ยามนั้นศรัทธาญาติโยมก็เหมือนว่าโจคมาเป๋นใจ๋เจ้าโปรา วันนั้นหมู่ป้อก๊างัวป้อก๊าควาย ป้อก๊างัวป้อก๊าควายเกิดเอางัวเอาควายมาพักแฮมอยู่หั้น แล้วเมื่อหันละอ่อนหมู่นั้น โดยเฉพาะอย่างยิ่งเจ้าโปรา หมู่ป้อก๊างัวป้อก๊าควายหมู่นั้นก็เกิดความเลื่อมใส ก็เลยว่า เอ๊ะ อยากจะเอางัวเอาควายนี่หื้อละอ่อนคนนี้ แต่เฮาต้องลองเชาปัญญาก่อน โดยเฉพาะอย่างยิ่งว่า ทีนี้ก็ปรากฏว่าป้อก๊างัวป้อก๊าควายก็บอกว่า อ้าว ละอ่อนตังหลาย มานี่ก่อน ใผตอบปัญหาได้จะยกงัวยกควายหมู่นี้หื้อ แต่ถ้าใผตอบบ่ได้ เฮาจะยึดงัวยึดควายของสูเขา เอ้า ใผจะเป๋นฝ่ายตอบ เขาตังหลาย หมู่ละอ่อนตังหลายก็เลยปากั๋นเห่ เจ้าพญา เจ้าพญา เจ้าพญานี่มีผญาปัญญาเฉลียวฉลาด เจ้าพญาตอบเลย ละอ่อนหมู่นี้นะ เขาก็จ้างมาเยียะหอ เจ้าพญาตอบเลย เจ้าพญา เจ้าพญาเก่งนี่ลอ ป้อก๊างัว ป้อก๊าควายก็ถามปัญหา เจ้าโปราตอบได้ทันท่วงที สามเตื้อ เจ้าโปราตอบ ถามปัญหาสามข้อ เจ้าโปราตอบได้ทุกข้อ ป้อก๊างัว ป้อก๊าควายก็เลยยกงัวยกควายหื้อเจ้าโปรา ละอ่อนหมู่นั้นก็มาเป๋นบริวาร จ้วยกั๋นเลี้ยงงัวเลี้ยงควายหื้อเจ้าโปรา ศรัทธาญาติโยม อันนี้เป๋นโจคของเปิ้นนะ มาเถิงตั๊ดนี่ ธรรมมันมาจบซื่อนี่ปอดี ศรัทธาญาติโยม ธรรมมันจบซื่อนี่ละ แต่เรื่องราวจะเป๋นอย่างใดนั้น ศุกร์หน้าก้อยมาปะกั๋นใหม่ ศุกร์หน้าก้อยมาปะกั๋นใหม่ วันนี้ก็ขออนุโมทนาหลวงพ่อมานิต ถาวโร และก็ลูกศิษย์ลูกโยมเปิ้น ศรัทธาบ้านเปิ้น แล้วก็ตางแม่เพนก็ดี แล้วก็ศรัทธากู้ๆ กู้คนตี้เป๋นเจ้าภาพก๋านเตสน์ในวันนี้ ขออนุโมทนาบุญกับต้าน ขอหื้อต้านนั้นมีความสุขความเจริญ มุ่งมาดปรารถนาสิ่งไหนขอสมความมาดปรารถนา อายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ จงมีแก่ต้านตังหลาย อย่าได้ตุ๊กข์ อย่าได้โศก อย่าได้มีโรค อย่าได้มีภัยอันใด อย่ากั้าน อย่าอยาก ต้านตังหลายมีความสุขความเจริญเน่อ ก๋านเล่าธรรมก็จบลงเต้าอี้ อาตมาขออนุโมทนาบุญเน่อ นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาฮ้องเหตุธรรมเตสน์เตสนาเรื่องโปราบ่าวน้อยผูกตี้สาม ก็บังคมสมเร็จเสด็จ สาธุ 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 เอาละ ศรัทธาญาติโยม ก็เหลือแหมสามผูกอะ เพราะว่าได้ไปละสามผูกแล้วนี่ หกผูกอะ มันมีหกผูก เฮาเตสน์ไปละสามผูก แล้ววันก๋านหน้า คืนวันอังคารอาตมาก็จะเอาธรรมผูกเนี่ยนะ มาลืม อาตมาก็จะเอาธรรมผูกนี้มา เพราะว่าบางต้านเปิ้นก็จะฟังเมื่อคืน บางต้านเปิ้นก็จะฟังเมื่อวาน อาตมาก็จะเอาธรรมผูกนี้มาเตสน์ในวันก๋านแถม วันนี้เอาวันศุกร์เหียก่อน เอาละ ศรัทธาญาติโยม ต่อไปนี้เฮาก็มาวางสายรอบตี้สอง 089-214-0135 ต๋อนนี้ 4 โมง 35 นาที 089-214-0135 อ้าว น้อมเจิญเจริญปอน ใผจะมารอบตี้สอง มีก็หา หั้น มีอยู่แต๊ อู้ย เหลียวใจ๋แต๊ๆ ละ เจริญปอน นมัสการลูกเณร นี่ แม่มุ้ยแสงล่าเนอะ บ้านเมืองฝางหั้นนา ฟังนะ แม่แสงล่าเนาะ อัน เดี๋ยว สูมาเนาะ แม่ปิดวิทยุแม่ก่อน แม่แสงล่าปิดวิทยุก่อนดู เออ ก็เดี๋ยวขอสูมาก่อน ขอปิดวิทยุก่อน เออ ปิดวิทยุก่อนดู เออ อีกอะ โอ้โหย นอนฟังอยู่นี่สิ นอนฟังนี่เนาะ ยังอยู่ตี้บ้านนี่ ลูกเณรเทศน์เก่งขนาดนี้เนาะ เขาฟังตึงเมื่อเจ๊าเมื่อแลงนั่นเนาะ เมื่อเจ๊าเฮาบ่ได้เข้ารายการนะ วันอังคารก็ฟัง เออ ก็ฟังวันไปลงสุดแล้วเนี่ยบ่ได้ฟังเนาะ เออ น่ากา เออ แม่ว่าจะใดหา โอ้ แม่ว่าฟังดี รวมมันม่วน มีความสุขใจ๋ดี มันฮู้ความสุขความสบายใจ๋ดีหรอ เออ ละอ่อนหมู่นี้หายแต๊ เจ้า ละอ่อนหายขนาดเนาะ เออ เนาะ กิ๋นควายเป๋นตั๋วเป๋นตั๋ว มันหายลูก เออ น่ากาเนาะ เออ เออ เขาก็ยักปอเขา หายปอเขาแน่ เออ อ่อนหายมาหน้อยนะ ใหญ่มาดีนะลูกเณร น่ากะ น่ากะ เปิ้นว่าหายก่อนดีลูนนี่หรอ เจ้า คนโบราณเปิ้นถือว่าหรอ หายก่อนดีลูน เจ้า มันดีดูแล้วเนาะ แม่อยู่บ้านหยังก่อ เจ้า ที่ดีนะ โดยเกเรเกเสอะ น่ากะ แม่อยู่บ้านหยังก่อ ฝางอะ แม่อยู่ตรงฝางสันทรายเนี่ยกะ สันทรายเนาะ เออ ต้านพระครูอภิวัฒน์ คุปตี้ แล้วหรอ บ้านน่ะ อานา อ้าว ขอบคุณแม่แสงล่าเน่อ เจ้า ขอบคุณ ขอบคุณนักๆ เน่อ แม่แสงล่าเน่อ เจ้า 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 ได้แม่แสงล่าวางสายหื้อกำ เออ ศุกร์หน้าก้อยฟังหาใหม่ วันก๋านหน้าก็ได้ มันตึงมี มันตึง มันอยู่ไก๋ไปไหนก็บ่ได้เน่อ แข้งขาบ่ดี เป๋นขาโคะนา เป๋นคนอยู่บ้านนะ บ่เป๋นหยัง เอาธรรมะเป๋นเปื้อน เตียวสามขานะ เออ เตียวสามขา ม้าสามขา กุลาขึ้นขี่ กำปี่ขึ้นถัด เจ้า กำบัดเกิ้งหน้า เอาผ้ามัดเอว เอา ขอบคุณเน่อ เจ้า เอา สายต่อไป มีก่อ เอ้า มีเข้ามาเลย 089-214-0135 มาเลย มาเลย เจริญปอน ไหว้สาลูกเณรครับ อันนี้ป้อน้อยบุญปานกะ ป้อหนานประเสริฐ บ้านนาแดง โอ้ ป้อหนานประเสริฐ ป้อหนานประเสริฐ บ้านนาแดง จังหวัดน่าน ครับ ครับ ติดต๋ามรับฟังลูกประจ๋ำ ฟังโทรได้กว่าใค่ติดครับ โอ้ โทร เออ วันนี้มันห่าง ภาคก๋างวันมันจะห่างหน่อย ครับ วันนี้มีบุญน้อย ได้ขึ้นฮอด ได้ ครับ ยินน้ำเสียงเสียงปากครับ เออ น่ากะ ธรรมผูกนี้ป้อน้อย ป้อหนานเกยเตศน์เนาะ เออ ม่วนเนาะ ป้อหนาน เข้าใจ๋ดี เออ ป้อหนานเกยเตศน์เนาะ ครับ ครับ มีพระสาระประโยชน์ดีนะเนาะ เออ อันน่ะ หมู่ละอ่อนหมู่นี้ ครับ เฮากั๋วใจ๋ละอ่อนหมู่นี้มันไหน มันใจ้หยัง ครับ ครับ อ้าว ขอบคุณป้อหนานเน่อ อยู่ดีมีสุขเน่อ ครับ เณรได้อยู่ดีเป๋นสุข อายุมั่นยืนยาวนะครับ ครับ ป้อหนานประเสริฐ นาแดง อ้าว 089-214-0135 อ้าว มาเลย มาเลย เจริญปอน เจ้า ไหว้สาเจ้าเณร จากตังดอย จากดอยหล่อนี่บ่ได้ ดอยหล่อนี่เนาะ บ้านอะหยังครับ ฟัง ฟัง ดอยหล่อบ้านอะหยังครับ ดอยหล่อบ้านหยังวะ บ้านดอยหล่อเนี่ยค่ะ บ้านดอยหล่อเนี่ยเนาะ หล่อใต้วัด ใต้วัดนี่เนาะ เจ้า โอ้ วันนั้นก็สราวุธก็โทรมา สราวุธหมายจะมาเอี่ยวตี้ปากตางเจริญนี่หว่า เออ บ่ได้มาจัดนี่เนาะ เณร ฮะ ข้าได้ยินคาถาตี้อันพระอาจ๋ารย์สุมว่าวันนั้นนั่นแหละ อ๋อ คาถากั๋นลมกะ เจ้า ก็ โอมจ๊างดำกิ๋นข้าวเปลือก โอมจ๊างเผือกกิ๋นข้าวสาร เอี้ยกะ เจ้า ถ้าแม่อย่างใด ถ้าว่ามันฮู้สึกว่า เอ๊ะ มันสีดำๆ แดงๆ หื้อว่าไปเลย แล้วก็เอาเป่าใส่มือก็ขว้างไปสี่ทิศเน่อ เจ้า โอมจ๊างดำกิ๋นข้าวเปลือก โอมจ๊างเผือกกิ๋นข้าวสาร แม่หากำใดบ่ได้ มันจ๋ำบ่ได้เต๋มแก่ เอาคาถาจบธรรมหั้น โอมเสด็จ โอมเสด็จ ขว้างไป เนาะ เจ้า ถ้าว่าเฮากึ๊ดหยังบ่ได้นะ เจ้า อ้าว ขอบคุณเน่อแม่เน่อ โอ้ อี้กะดอยหล่อโทรมาพ่องอะ ดอยหล่อ ฟังแล้วโทรแล้วมันบ่ตันเปิ้น ดอยหล่อเฮามีก้าอุ๊ยอวนน่ะ เดี่ยวอะ เมื่อก่อนนี่ปะเลอะน่ะ เดี่ยวมีก้าอุ๊ยอวนน่ะ อุ๊ยอวนก็อยู่สันก๋างพุ้นหรอ ก็นั่นน่ะกะ หมู่ดอยหล่อเฮาเนี่ยหายแซบอะ ดอยหล่อ บ้านอะหยังแต่ก่อนน่ะ โอ้ มานักมาหนานะ หายแซบกั๋นหมด เอา ยินดีเน่อ อ้าว ยินดีเน่อ ยินดีเน่อ เอี้ยกะ ว่าเล่นกั๋นไป ศรัทธาญาติโยม ก็มันเป๋นก๋านกระตุ้นเหมือนกั๋น ตังดอยหล่อเฮาหายแซบแต๊นี่ เจริญปอน ไหว้สาเจ้า แม่ป้อสะดุ้งเจเจอะ อยู่กั๋นสองคนกะ อยู่สองคน ปุ๊ด เออ โธ่ แม่ใค่หัว ต้านว่าแม่ว่าสะดุ้ง แม่บัวบูนนะ แม่บัวบูน แม่บัวบูน เออ เหมือนดีโล แม่ฟัง แม่ว่าสะดุ้ง โอ้ย นึกว่าละอ่อนตี้ไหน เออ น่ากะ ก็มาโจ๊ะโละเข้ามาน่ะแม่เหย เออ มันละอ่อน ลูกมันก็อั้นน่ะกะ เออ โจ๊ะโละเข้ามา เฮ้ย เฮาก็สะดุ้งกั๋นเนาะ โอ้ย สะดุ้ง โอ้ย อะหยังนี่ โอ้ แม่บัวบูน บ้านหยังก่อแม่ ฮะ อยู่สันทรายหลวงเพ โอ้ สันทรายหลวง สันทรายหลวง แม่บัวบูน เจ้า แล้วก็บ่เทศน์ด้วยกับ เบิดบ่เทศน์ด้วยเนาะ วันนี้ คืนนี้เป๋น คืนนี้หลวงพ่อวัดน้ำบ่อซาวากะ คืนเนี่ย อ๋อ นึกว่าเหมาแตนตุ๊ลุงหันไหม อ๋อ บ่ได้แตน บ่ได้แตนกะ ครับ หวานดีแล้ว แม่เป๋นก๋ำลังใจ๋นะเจ้า ครับ สาธุ สาธุ ขอบคุณเจ้า แม่บัวบูน สันทรายหลวง โอ้ แม่บัวบูนนี่หายไปเมินเน่อ เจริญปอน กราบนมัสการท่านเจ้า จากตังใด จากห้องบุญจ้ะ ไหว้สาครับ หลวงพ่อมานิด ไหว้สาครับ นะครับ แม่อุ้ยแสงล่า จะไปฟังตื่นเต้นแต่ถ้า โอ้ ลูกเณรน่ะ แม่อุ้ยแสงล่าตั้งสติดีๆ เน่อ น่ากะ เสียงนี้ถ้ามันเข้าแก้วหูเดียว ลูกพระลูกเณรจะหูอื้อ หายเหมาะเนาะ น่ากะครับ หลวงพ่อ แม่อุ้ยแสงล่าตั้งสติดีๆ ไปตื่นเต้นเน่อ ตุ๊ลุงหลุดจะหลายเที่ยว ตุ๊ลุงยังตื่นเต้น ฟังแล้วก็หันมากี่วันตังหน้าเนาะ ครับ ถ้าญาติโยมเปิ้นก็จะไปเยี่ยมนี่ นักโดยเยี่ยมอันประกาศศพของหลวงพ่อพระพรหมมงคล หลวงปู่ทองโดยเนี่ย ได้ยินเปิ้นว่านะ ครับ แต่ถ้าจะไปวันใดก็จะแจ้งหื้อเณร จะฮู้โดยด่วนไปหาเณร ครับ จะจาการเตสน์ ครับ หื้อเปิ้นได้จื้นอกจื้นใจ๋ ได้ฟังพระธรรมคำสอนเตสน์ธรรมของอาจ๋ารย์เณรเนาะ ครับ ก็ตั้งแต่ได้ยินพระธาตุตี้เปิ้นนิมนต์ตุ๊ลุงไปโตยนี่ก็ จะไปศรีวัฒนวัฒน์นะ โอ้ ถ้า ครับ จะปะบ่ปะแล้วก็เริ่มตั้งแต่ปากตางเจริญ วัดพระธาตุดอยน้อย แล้วก็ไปวัดสันเหมือง แล้วก็มากราบศพหลวงพ่อพระพรหมมงคล เนาะ ครับ ครับ แล้วก็จะสดมา ยินดีต้อนรับครับ ครับ อยู่ ผม โคตรหนองเหียง ครับ พระครูวรธรรมนาถ คือมันครบ ครับ อันใด ผม จะแจ้งไว้ล่วงหน้าเนอะ ครับผม ก็ทำหน้าตี้แตนหลวงลุง ตุ๊ลุงมานิดฟังก็หื้อก๋ำลังใจ๋ลูกกับอาจ๋ารย์เณรของเฮาเนาะ ครับผม เหมือนเฮาเป๋นลูกเป๋นหลานกั๋นเยียะกะ ครับ ฟัง ลูกพระลูกเณรเขาตวย ฟังอาจ๋ารย์บรรยงตวย ฟังพระครูวรธรรมนาถ ฟังหลวงพ่อน้ำบ่อซาวา ครับ รถมาแถวเพ่ ดอยจอมพอตวยเนาะ ครับ ครับ วันนี้เปิ้นไปกั๋น เปิ้นทืดๆ เฮาอยู่วัดก่อน วันพูกเณรก็จะไปแล้วเนาะ ตี้วัดเมืองปานเนาะ ครับผม ส่งใจ๋ไปตวยตะกี้ สาธุเนาะ ตี้ปั๋นปอนนั่นน่ะนะ ครับ ตี้ว่า นะ อันใดก็จ้าง ถ้าท่านได้อยู่ดีมีสุขก็คือกั๋นไปทุกคนทุกคนเนาะ ครับผม วันนี้วันศีลก็เจริญเมตตาภาวนา ครับ ก่อนจะสวดมนต์ก่อน ผมว่าขันห้าก็ทานให้หน่อยเนาะ ครับผม ครับผม ครับ ไหว้สาเนอะ ครับ สาธุ ผม กราบไหว้สาหลวงพ่อครับ หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญ เจริญปอน เจ้า ไหว้สาเจ้า แม่กันธนีเจ้า แม่กันธนีเนาะ เวียงป่าเป้า ว่าได้แม่ เจ้า ม่วนดีลอ ฟังธรรมะวันนี้เจ้า ควายเยอะแล้ว เจ้า เจ้า อุ้ย วันพูกไปก่อเจ้า เอาวันพูกไปเนอะ วันพูกไปต๋ามเดิม เจ้า สาธุ ไปปะกั๋นปู้นเนาะเจ้า ครับ ขอบคุณแม่พันธนีเนอะ เจ้า ครับ เจ้า ไหว้สาเจ้า ขอบคุณ พูกไปปะกั๋น อะหยังฮู้เวี้ยว เอา บ่ใจ้ละ มันอะหยังฮู้ เจริญปอน ไหว้สา หา จากตังใด เจ้า โอ้ จากตังใดนี่ จากบ้านหนองหาย บ้านหนองหาย เดี๋ยวแม่ปิดวิทยุก่อน สุมาเต๊อะ แม่ปิด แม่บ่เปิดวิทยุเหรอ ฮะ เอา บ่เปิดแล้วมันยังอันนี้อ่ะ มันยังไปหวานกั๋นว่องๆ อ่ะ ไหว้สาเจ้า อีกอะ แม่หยัง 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 แม่ยายศรีหนองหาย แม่ยายศรีหนองหายอี้เนาะ แม่ว่าจะใดหา แม่ว่าจะใดหา ว่าจะได้มันม่วนดีนะกะ โอ้ แม่เฮ้ย แม่บ่ หาว่าแม่บ่เปิดวิทยุเนี่ย แม่เปิดอะหยังบ่าเดี่ยวนี้ แม่บ่ได้เปิดเนี่ย มันว่องๆ ว่องๆ นั่นน่ะ มันก็เข้าหูอาตมาหมดอะ โทรมาใหม่เน่อ 089 214 0135 ยายพร มีไหนยายพร ยายพรมา เออ ว่างละยายพร 4 โมง 48 แล้วนะครับ มา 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 ยายพร ขะใจ๋ ก็เดี๋ยวเปิ้นจะมากั๋นโละๆ ละ ยายพรร้องงัวแดงสันก๋ำแปงเจียงใหม่ ขะใจ๋ ขะใจ๋ เจริญปอน ไหว้สาเจ้า ท่านอาจารย์เณรล่า แม่พลอยรอบสอง อันยายพรฮู้สึกจะไปดอยสะเก็ดนะเจ้า เออ อัน ตี้แม่พลอยฮู้นี่ก็คืออันเปิ้นบอกอันโทรมาหาหลวงลุง แหกก๋านรายก๋านหลวงลุงต๋อนเจ๊ากับตะวาเจ้า เออ ว่าจะไปยกช่อฟ้าตี้ ไปเจอเปิ้น ไปยกช่อฟ้าตี้ดอยสะเก็ดเนี่ยนะเจ้า เออ ถ้าจะแต๊ ถ้าจะแต๊ ยายพรนะ ถ้าปกติจะบ่พลาดหรอกยายพรน่ะ บ่พลาด แล้ว 2 วันไว้วันเกิดใผหา 2 วันวันเกิดเจเจเด้อ เออ วันเกิดเจเจ อวยพรล่วงหน้าเนาะ น้องเจเจเนาะ ครับ อันน้องเจเจมีสุขภาพแข็งแรงเนาะ ครับ ขอบคุณ แม่พลอยอยู่ไก๋ แม่พลอยบ่ได้หื้ออะหยังเตี้ยอะกะ ครับ ไว้ไปปะ ครับ ไว้ไปปะหำหน่อยก่อน แม่พลอยค่อยหื้อเนาะ ครับ อัน เจ้า อันปัน ปันใหญ่ ปันใหญ่ ปันสูงนี่นะ มันถึงบ่สูงแล้ว ปันใหญ่นี่บึ๋งออก บึ๋งออกอะ น้องเจเจฉลาด ครับ ครับ ฉลาด ถ้าเพลงของเปิ้นมาแล้วก็ เออ แม่นนะ เปิ้นต้องมาตวยอะ ครับ ขอบคุณแม่พลอยเน่อ รอบสอง เจ้า ไหว้สาเจ้า ครับ เจ้า เจ้า อี้กะ เออ แจ้งกั๋นมาเนาะ แจ้งกั๋นมา แล้วก็แม่พรปู้นเน่อ แม่พรป่าเส้าก็หายนะ พรสองพรนี่หายตึงสองพรเน่อ 4 โมง 50 แล้วครับ 0892140135 จะได้แหมประมาณสักสามสาย อ่ะ โทรมาแหมสักสามสาย เอา ใผจะมาเป๋น ใผจะมาโทรเข้ามาเนาะ โยมปี้พิสมัยวิไลศักดิ์ วันนี้ไปไหน ว่างแล้วเน่อ โยมปี้พิสมัยวิไลศักดิ์ ใผจะได้โทรเข้ามาด่วนเน่อ หรือว่าใผจะโทรมาก็ได้ 0892140135 อ้าว ไปตางใดหมดวันนี้ มีกำมี เออ บ่มีอาตมาก็จะว่าไปเรื่อยๆ หื้อมันหมดเวลานะ เออ มีอยู่ เจริญปอน เจ้า ไหว้สาเจ้าลุงเณร แม่ปราณี เจ้า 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 แม่ปราณี มณีจร มาแล้ว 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 ฝาง ก๋ำลังมาสายเดียวจ้า เออ อ๋อ ฝางนี่มาวันนี้ก็ เออ มีแม่พลอย แล้วก็แม่แสงล่า น่ะ ตี้อยู่ อ๋อ แม่ศรีธร โทรมาละ เจ้า ชัดเจนดีเน่อ เป๋นก๋ำลังใจ๋หื้ออันลูกเณรเน่อ ครับ แล้วก็เป๋นก๋ำลังใจ๋หื้อเจเจตวยเน่อ ครับ สำหรับวันเกิด พูกแม่ปราณีได้ไปก่อ อันบ่ได้ไปเจ้า เพราะว่ามันมีงานขาวดำใก้นี่เจ้า โอ้ย ใก้บ้านกั๋น จั่งจะใดเนาะ อำเป๋นหยัง เกิดแก่เจ็บต๋ายก็จ้วยกั๋นไปเน่อ แม่ปราณี เจ้า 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 แม่ ครับ โอกาสหน้าเนาะ โอกาสหน้าฟ้าใหม่ปะเลอะปะเตอเน่อ เจ้า แม่นละเจ้า แม่นละ แม่นละ ครับ ก็ไหว้สาลุงเณรเน่อ ครับ ขอบคุณแม่ปราณี มณีจร แม่มาวขี้เหล็ก ก๋ำลังใจ๋ลูกเณรค่ะ ครับ อันนี้กะ เจ้า กลับไหว้สา ตังฝางนี่นะ ก็ขาดแม่ปราณี ป้อน้อยบุญปอนก็หายเน่อ ป้อน้อย มา มา ป้อน้อย ไปตางใด ป้อน้อยเหย เจริญปอน กลับไหว้สาเจ้าลุงเณร แม่อินทนิลเนาะ ใจ้เจ้า อันนี้แม่หยังฮะ แม่สมพัฒน์ แม่สมพัฒน์ แม่ย้อยเนาะ เจ้า แม่ย้อยสันทราย เจ้า แม่ย้อย อำเภอสันทรายเนี่ย เจ้า แม่สมพัฒน์ว่า ทรายหลวงอะเจ้า น่ะ แม่สมพัฒน์ว่าใดฮะวันนี้ อ๋อ ม่วนดีเจ้า ชัดเจนดี ม่วนละอ่อนหายกะ เจ้า ฆ่าควายเปิ้นกิ๋นติ๊กๆ อะ กิ๋นของเปิ้นไว้ของตั๋วน่ะ ละอ่อนหมู่นี่ เอาเดี๋ยวนี้ไอ้เจ้าลุงไปปุ้นเนาะ หลวงลุงเปิ้นไปปุ้นละ แล้ววันพูกนี่ก็จะได้ไปตวยหา เจ้า ครับ เดี๋ยว ก๋ำลังใจ๋หื้อลุงเณรนะเจ้า อ้าว ขอบคุณแม่สมพัฒน์เน่อ แม่ย้อย อำเภอสันทราย เจ้า ไหว้สาเจ้า เอาแล้ว ศรัทธาญาติโยมเหย เวลาอาตมาหมดแล้ว เจเจว่าไปได้แล้ว เจเจว่ามาตังใดไปตังนั้น เวลาตั๋วหมดแล้ว อันนี้ก็ล้ำไปแต่ อ่ะ หมดเวลาเหียแล้ว ศรัทธาญาติโยม อาตมาขอ ครูบาครับ ผมบ่ได้ว่าอย่างอั้นเน่อครับ มันว่าคนเดียวมันเน่อครับ โอ้ย ฮับมุกกับพ้องกั๋นเนาะ โอ้ย อ่ะ หมดเวลาเหียแล้ว ศรัทธาญาติโยม เสีย